మన దేశంలో గోవా అత్యంత ప్రముఖ పర్యాటక స్థలమని తెలిసిందే. దేశ విదేశాల నుంచి ఇక్కడ సేద తీరడానికి పర్యాటకులు వస్తుంటారు. గోవా సంస్కృతి కూడా పాశ్చాత్య దేశాల సంస్కృతికి దగ్గరగా ఉంటుంది. ఇక్కడ షూటింగ్స్ కూడా బాగానే జరుపుకుంటారు. తాజాగా భారతదేశంలో మొట్టమొదటి ఆల్కహాల్ మ్యూజియం గోవాలో ప్రారంభమైంది. ఉత్తర గోవాలోని కాండోలిం గ్రామంలో ఆల్ అబౌట్ ఆల్కహాల్ మ్యూజియాన్ని స్థానిక వ్యాపారవేత్త నందన్ కుర్చకర్ ఏర్పాటు చేశారు. శతాబ్దాల నాటి జీడిపప్పు ఆధారిత ఆల్కహాల్ నిల్వ పాత్రలు, సాంప్రదాయ గాజు సీసాలతో పాటు ఫెనితో ముడిపడిన వందలాది కళాఖండాలు ఈ లిక్కర్ మ్యూజియంలో ఉన్నాయి. ఇందులో రకరకాల బ్రాండ్స్ ఉన్నాయి. ఇంకో విశేషం ఏంటంటే పాతకాలం నాటి మద్యం తయారీ వస్తువులను ఉంచారు. చెక్క డిస్పెన్సర్లు, మద్యం కొలిచే పరికరాలు, గ్లాస్వేర్, ఫెనీ బాటిల్స్ ప్రత్యేక ఆకర్షణగా నిలుస్తున్నాయి. ఆల్ అబౌట్ ఆల్కహాల్ పేరుతో నందన్ కుర్చడ్కర్ దీన్ని ఏర్పాటు చేశారు. గోవాలో ఫెనీ అనే మద్యాన్ని తయారు చేస్తారు. జీడి మామిడి ఫలాల నుంచి తయారు చేసే ఫెనీ మద్యం ఎంతో పేరుగాంచింది. ఒక రకంగా ఫెనీ మద్యం గోవాకు వారసత్వ సంపద వంటిదని చెప్పాలి. ఈ మ్యూజియంలో ఫెనీకి సంబంధించి వందలాది పురాతన వస్తువులను ప్రదర్శనకు పెట్టారు. జీడిపప్పు నుంచి ఫెనీ తయారు చేసే కళను ప్రోత్సహించేందుకు దీన్ని ఏర్పాటు చేసినట్లు చెప్పారు నందన్. తమ వారసత్వ సంపద గురించి ప్రపంచానికి తెలియాలనే ఉద్దేశం ఉందన్నారు. మొదట్లో తనను చూసి ఎగతాళి చేసేవారని గుర్తు చేశారు. ఈ మ్యూజియం ఏర్పాటు చేయాలని అనుకున్నప్పుడు ఇతర దేశాల్లో ఎక్కడైనా ఇలాంటివి ఉన్నాయా అని పరిశోధన చేసినట్లు వివరించారు. అప్పటి కాలంలో వివిధ రకాల ఆల్కహాల్ను భద్రపరచడానికి ఉపయోగించిన పెద్ద పెద్ద పాత్రలను ప్రదర్శించారు. గోవాకు చెందిన గొప్ప వారసత్వ సంపదను ప్రపంచానికి తెలియచేయాలని, ముఖ్యంగా ఫెనీ చరిత్రను చాటి చెప్పాలనే ఉద్దేశంతో ఈ మ్యూజియం ఏర్పాటు చేశారని నందన్ వివరించాడు. ప్రస్తుతం ఈ మద్యం మ్యూజియాన్ని చూసేందుకు సందర్శకులు భారీగానే వస్తున్నారు. పాతకాలం నాటి పరికరాలను చూసి ఆశ్చర్యపోతున్నారని ఆయన అన్నారు. స్కాట్లాండ్, రష్యా దేశాల్లో ప్రజలు తమ వద్ద ఉన్న మద్యాన్ని సంతోషంగా ప్రదర్శిస్తుంటారని, కానీ ఓ మ్యూజియాన్ని లిక్కర్ కోసం ఏర్పాటు చేయడం ఇదే ప్రథమమని వెల్లడించారు. ప్రస్తుతం ఈ మద్యం మ్యూజియాన్ని చూసేందుకు సందర్శకులు భారీగానే వస్తున్నారు. పాతకాలం నాటి పరికరాలను చూసి ఆశ్చర్యపోతున్నారు.